నా పేరు టీవీ సుధాకర్ రెడ్డి. నేను 18 సంవత్సరాలుగా అనువంశిక ఆయుర్వేద వైద్యం చేయడం జరుగుతుంది. దానిలో భాగంగా నేను ఒక ఫార్మసీ రన్ చేస్తున్నాను. ఎన్నో సంవత్సరాల నుంచి ఈ ఆయుర్వేద వనమూలికల మీద మా గురువుల ద్వారా నేను ఈ అనుభవాన్ని తీసుకున్నాను. ఇప్పుడు వచ్చే విష జ్వరాలకి వచ్చిన వాళ్ళు కూడా తగ్గిన తర్వాత కూడా దాని యొక్క వైరల్ లోడ్ తగ్గించుకోవడానికి కూడా ఈ యొక్క కషాయాన్ని వాడవచ్చు. ఇది కొన్ని సంవత్సరాలుగా పురాతనంగా ఉన్న ఫార్ములా ఇది. ఈ ఫార్ములా వల్ల బెనిఫిట్స్ ఏమవుతాయి అంటే మనకి బాడీలో ఉన్న బ్యాక్టాక్సిల్స్ అన్నింటినీ అంటే వ్యర్థ పదార్థాలన్నీ నెట్టబట్టడం జరుగుతుంది. దానిలో మెయిన్ ఇంగ్రీడియంట్స్ వచ్చేసి నేల ఉసిరి అంటే భూమామలకి అంటారు. నేల ఉసిరి తర్వాత తులసి. తులసి ఏం చేస్తుందంటే మనకి ఊపిరితిత్తుల్ని క్లీన్ చేసి జలుబు అవి రాకుండా ఉండడానికి తులసి మనకు కాపాడుతుంది. నేల ఉసిరి, తులసి, తిప్పతీగ అన్నది తెలుసు అందరికీ, అమృతవల్లి. ఇది ఇక్కడ వైరల్ లోడ్ని జ్వరాలను తగ్గించడంలోని వ్యాధి నిరోధక శక్తిని పెంచడంలోని తిప్పతీగ బాగా ఉపయోగపడుతుంది. తర్వాత వచ్చేసి నేలవేము అంటే భూనింబ అంటారు. ఈ నేలవేము ఆకు ఒక ఆకు 10 ఆకులు వేపాకులతో సమానంగా చేదు ఉంటుంది. దీనివల్ల ఏమవుతుందంటే టైఫాయిడ్ ఫీవర్స్ అవి రాకుండా ఉండడానికి బ్లడ్ ప్యూరిఫికేషన్కి బాగా పనిచేస్తుంది ఈ నేలవేము. తర్వాత వచ్చేసేసి గుంటకల రాకు అంటే మనకి భృంగిరాజా అంటారు. చాలామంది హెయిర్ లాస్ కాకుండా ఉండడానికి గుంటకల రాకుని తలకు అప్లై చేసుకుంటూ ఉంటారు. ఈ గుంటకల రాకు పచ్చడి కూడా చేసుకుని మనకి టైఫాయిడ్ ఫీవర్స్ నుంచి బయటపడటానికి కూడా పూర్వకాలం నుంచి ఈ యొక్క గుంటకల రాకు పచ్చడిని వాడతారు. ఈ 5 రకాల ఇంగ్రీడియంట్స్ ప్లస్ దాంతోపాటు జీలకర్ర అంటే ఈ 5 రకాల హర్బ్స్ వలన ఎటువంటి వేడి చేయకుండా ఉండటానికి ఉన్నది మనకి బాడీకి ఈజీగా అబ్జార్బ్ కావడానికి డైజెషన్ పవర్ పెరగడానికి మనకి ఈ యొక్క జీలకర్ర చూర్ణం వేయించిన జీలకర్ర తీసుకున్నామండి. ఇది వచ్చేసి మిరియాలు ఏంటంటే కఫ పదార్థాన్ని లైట్ చేయడంలోని మనకి ఈ యొక్క హర్బ్స్ పనిచేసే తీరుని పెంచడానికి ఈ యొక్క మిరియాలను తీసుకున్నాం. శొంఠి అన్నది శోధిస్తుంది అంటారు. శొంఠి వాడటం వల్ల ఏంటంటే మనకి ఇవన్నీ ఈ యొక్క 5 రకాల ఇంగ్రీడియంట్స్ని కూడా క్యారియర్ కింద పనిచేసి మీకు ఎక్కడైతే ప్రాబ్లం ఉందో ఆ ప్రాబ్లం దగ్గర పనిచేయడానికి శొంఠి పనిచేస్తుంది. దాంతోపాటు అరుగుదల శక్తిని పెంచుతుంది. మన జ్వరం వచ్చినప్పుడు కామన్గా డైజెషన్ కూడా డిస్టర్బ్ అయిపోద్ది. ఇవన్నీ యాక్టివేట్ చేయడానికి మనకి శొంఠి, జీలకర్ర, మిరియాలు తీసుకున్నాం. ఇప్పుడు చూడండి, ఈ యొక్క చూర్ణాన్ని ఎక్కువ తీసుకోకూడదు. ఒక 1/2 టీ స్పూన్ తీసుకోవాలి. పెద్ద స్పూన్ అయితే 1/2 టీ స్పూనే తీసుకోవాలి. 1/2 టీ స్పూన్ తీసుకున్నాం. 200 ml వాటర్ వేసాము దీంట్లో. ఈ చూర్ణాన్ని దీంట్లో వేసి మనకి ఇవి కాకుండా కలుపుతామండి. ముద్దలు కాకుండా కలుపుతాం. కలిపేసి స్టార్ట్ చేస్తాం. కషాయం కింద కాసుకుంటాం. గ్లాస్ అర గ్లాస్ అయ్యే వరకు కషాయం కాస్తాం. దీన్ని 1/4 స్పూన్ జీలకర్ర, 3 మిరియాలు, శొంఠి 1/4 స్పూన్ శొంఠి, కొంచెం తగ్గించి కూడా వేసుకోవచ్చు శొంఠి ఇష్టాన్ని బట్టి. ఇవన్నీ కలిపి ఇలా గుంట కొట్టేసుకుని ఇలా చేసి మనం కషాయం కాసుకోవాలండి. ఒక గ్లాస్ అర గ్లాస్ అయ్యే వరకు మరిగించాలి. ఇలా కషాయం కింద కాచుకుని తాగడం వల్ల ఏంటంటే ఉదయం టిఫిన్కి అరగంట ముందు తాగొచ్చు. మళ్ళీ ఒకవేళ మర్చిపోతే ఉదయం టిఫిన్ అయిపోయిన గంట తర్వాత స్లోగా తాగొచ్చు. దీన్ని రుచి కొరకు కావాలంటే తక్కువ మోతాదులో షుగర్ లేకపోతే కొంచెం బెల్లం యాడ్ చేసుకోవచ్చు. తక్కువ మోతాదులో యాడ్ చేసుకోవచ్చు. మళ్ళీ సాయంత్రం భోజనానంతరం ఒక గంట అయిపోయిన తర్వాత మళ్ళీ తాగాలి ఈ కషాయం. ఇలా 2 సార్లు తాగొచ్చు. మీరు ఏమైనా ఇంగ్లీష్ మందులు ఏమైనా వేసుకుంటే దానికి దీనికి అరగంట గ్యాప్లో వాడుకోవచ్చు. ఇలా వాడుకోవడం వల్ల ఏంటంటే మీకు వారం రోజుల్లో తగ్గి జ్వరం 3 రోజులని తగ్గి జ్వరం వల్ల వచ్చే వికారాలు ఏంటంటే ఒళ్ళు నొప్పులు, కీళ్ళు పట్టుకుపోయినట్టు ఉండటం, తలంతా భారంగా ఉండటం, ఇవన్నీ కూడా ఈ వాసన పీల్తేనే తగ్గిపోయినట్టు అవుతాయి. ఎందుకంటే దీంట్లో అన్ని రకాల ఇంగ్రీడియంట్స్ ఉన్నాయి. ఇది మా గురువుగారు, నాకు నేర్పిన గురువుగారు ఎవరైతే ఉన్నారో ఆయన ఫ్రీగా సర్వీస్ చేసేవారు. ఆయన ఒక అనుభవాన్ని నేను ఆయన దగ్గర శిష్యరికం చేసి తెలుసుకున్నాను. ఈ విధంగా చేసి విష జ్వరాలని ఆ ఊర్లో ఉన్న వాళ్ళకి ఎవరికి విష జ్వరాలు వచ్చినా కూడా ఆయన ఫ్రీగా డికాషన్ చేసి ఇచ్చేవారు. ఈ యొక్క ఇంగ్రీడియంట్స్ మనం ఎప్పుడూ కూడా ఒక డబ్బాలో ఎత్తిపెట్టుకుంటే ఇవి మనకి వైరల్ ఫీవర్స్ నుంచి బయటపడవచ్చు. జనరల్గా కూడా ఎర్లీ మార్నింగ్ ఒక 1/4 స్పూన్ ఒక డికాషన్ కింద తాగితే
కొత్త కొత్త రుగ్మతలు రాకుండా కూడా మనం ఇది మెయింటైన్ చేసుకోవచ్చు. చాలామంది ఏంటంటే ఇంత పౌడర్ తెచ్చుకున్నాం వేస్ట్ అయిపోయింది అనుకుంటారు చాలామంది. డైలీ మెయింటెనెన్స్ కింద కూడా తక్కువ మోతాదులో దీన్ని వాడుకోవచ్చు. ఇలా వాడుకోవడం వల్ల ఏంటంటే మనకి బ్లడ్ అంతా ప్యూరిఫై అయ్యి కొత్త కొత్త హెల్త్ ప్రాబ్లమ్స్ రాకుండా కూడా ఇది ఉపయోగపడుతుంది. అయిపోయిందని కషాయం ఇది. దీన్ని వడగట్టుకుని ఇది కషాయం తయారైంది. ఇది స్లోగా సిప్ చేస్తూ తాగుతూ, పెద్దవాళ్ళు అయితేనేమో ఒక టీ గ్లాస్ క్వాంటిటీ తాగొచ్చు. చిన్నపిల్లలు అయితే మట్టుకి ఒక టీ స్పూనే తాగించాలి, అంతకుమించి తాగించొద్దు. చిన్నవాళ్ళు అంటే ఏంటంటే ఒక 5 సంవత్సరాల వయసు ఉన్న వాళ్ళకి టీ స్పూనే తాగించాలి. 10 సంవత్సరాల వయసు ఉన్న వాళ్ళకి 2 టీ స్పూన్లు తాగించాలి. 10 సంవత్సరాలు పైబడి ఉన్న వాళ్ళకి హాఫ్ గ్లాసు అంటే హాఫ్ టీ గ్లాస్ తీసుకోవచ్చు. పెద్దవాళ్ళు అయితే కొంచెం ఎక్కువ తాగినా ఏమి ఇబ్బందులు ఉండదు. దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ రావు. దీంతోపాటు జ్వరాలు ఉన్నప్పుడు కంపల్సరీ మధ్యాహ్నం మాటలు బార్లీ గంజి అంటే బార్లీ జావ అంటారు. బార్లీ జావ తీసుకోవటం వలన యూరిన్లో ఎక్సెస్ ఉన్న హీట్ తగ్గి మనకి బాడీలో ఉన్న టాక్సిన్స్ అన్నీ బయటికి వెళ్తాయి. బార్లీ జావ తయారు చేసే విధానం మనం తర్వాత ఎపిసోడ్లో తెలుసుకుందాం. ఈ విధంగా మనకి విష జ్వరాలు వచ్చినప్పుడు కంపల్సరీ మనం నీళ్ళని బాయిల్ చేసి మనం దాన్ని బట్టముక్క పిండుకుని ఒళ్ళంతా తుడుచుకోవడం వలన వెంటనే టెంపరేచర్ తగ్గుతుంది. ఈ విధంగా పూర్వకాలం జ్వరం వచ్చిన వెంటనే తడిబట్టేసేవారు. వేయటం వల్ల వెంటనే టెంపరేచర్ న్యూట్రలైజ్ చేసి కంగారు పడకుండా ఉండేవారు. ఈ ఫోర్ హెడ్ మీద వేడి నీళ్ళలో ముంచిన టవల్ని ఈ ఫోర్ హెడ్ మీద పెట్టడం వలన టెంపరేచరు ఎంత హై టెంపరేచర్ అయినా న్యూట్రలైజ్ అయ్యేది. అందువలన పూర్వకాల పద్ధతులను మనం తీసుకుని ఆ అనుభవాన్ని తీసుకుని ఈ యొక్క జ్వరాలని విష జ్వరాలని మనం స్టార్టింగ్లోనే తగ్గించుకొని ప్రాణాంతకం కాకుండా చూసుకోవాలి. ఇది జ్వరం వచ్చి రికవర్ అవ్వడానికి అశ్వగంధని ఏ విధంగా వాడుకోవాలన్న విధానాన్ని నెక్స్ట్ ఎపిసోడ్లో తెలుసుకుందాం మనం. నమస్తే.